사람은 홀로 앉아 있으면 적막을 느낀다. 소리가 사라지고 발걸음이 멈추면 마음속에서 무언가 올라온다. 그것을 사람들은 외로움이라 부른다. 외로움은 마치 그림자처럼 붙어 다닌다. 사람들과 함께 있어도 사라지지 않고 홀로 있어도 깊어진다. 그래서 많은 이가 외로움을 두려워한다. 그러나 외로움은 두려움의 대상이 아니다. 외로움은 마음을 비추는 거울이다. 사람은 늘 관계 속에서 자신을 확인하려 한다. 누군가의 시선, 누군가의 말, 누군가의 인정으로 자신을 세운다. 그러나 홀로 있는 순간이 다가오면 그 의지가 무너진다. 관계로 세운 자아가 무너질 때 허전함이 몰려오고 그것을 외로움이라 느낀다. 그렇기에 외로움은 관계의 부재가 아니라 관계의 의지에 살아온 자기의 흔들림이다. 외로움을 병처럼 여기면 삶은 늘 고통스럽다. 그러나 외로움을 거울로 삼으면 삶은 깊어진다. 혼자라는 감각은 공허가 아니라 진실을 비추는 자리가 된다. 외로움 속에서 마음은 스스로를 직면한다. 아무도 대신 서주지 않는 자리에서 비로소 자신이 선다. 세상은 끊임없이 연결을 약속한다. 수많은 메시지, 화면, 목소리가 사람을 채운다. 그러나 이상하게도 사람들은 더욱 고립을 느낀다. 정보와 소식은 많아졌으나 마음의 깊은 연결은 사라졌다. 사람들은 곁에 있어도 곁에 있지 않고 말은 많아도 진실은 드물다. 그래서 현대의 외로움은 더 날카롭다. 이것이 보여주는 것은 단순하다. 외로움은 관계의 수에서 오는 것이 아니라 관계의 깊이에서 비롯된다는 것이다. 외로움은 단절이 아니다. 외로움은 본래 연결을 묻는 질문이다. 진정으로 연결되어 있는가? 아니면 흩어진 관계 속에 파묻혀 있는가? 외로움은 그렇게 묻는다. 그래서 외로움은 적이 아니라 스승이다. 외로움을 벗어나려는 마음은 오히려 외로움을 키운다. 외로움은 도망칠수록 커지고 맞이할수록 작아진다. 사람들은 늘 도피하려 한다. 소음을 찾고 만남을 쫓고 일로 자신을 묶는다. 그러나 고요히 앉아 외로움을 바라보면 그것은 칼날이 아니라 물결임을 알게 된다. 다가올 때는 거칠지만 곧 흘러가며 마음을 맑게 씻는다. 삶은 본래 홀로이다. 태어남도 혼자이고 죽음도 혼자이다. 그 사이에 많은 만남이 있어도 결국 홀로 서야 한다. 외로움은 이 진실을 알려주는 문이다. 문을 두려워하면 갇히고 문을 열면 길이 보인다. 외로움은 그 자체로 공허한 공간이 아니라 가득 채워질 수 있는 공간이다. 그 안에 무엇을 들이는가에 따라 외로움의 색깔은 달라진다. 불안과 두려움을 들이면 외로움은 괴물이 된다. 그러나 사색과 고요를 들이면 외로움은 벗이 된다. 같은 방, 같은 시간이라도 마음이 무엇을 품느냐에 따라 전혀 다른 세계가 열린다. 외로움은 불청객 같지만 실은 오래된 친구와 같다. 다만 알아보지 못했을 뿐이다. 삶이 바쁘고 소란스러울 때는 이 친구가 조용히 뒤에 서 있다. 그러나 세상의 소음이 사라지고 혼자가 되면 비로소 모습을 드러낸다. 놀란 사람은 그를 낯선 존재로 여기지만 사실은 늘 곁에 있던 그림자다. 그림자는 사람을 해치지 않는다. 다만 함께 걷는다. 외로움도 이와 같다. 외로움은 삶의 빈틈에서 얼굴을 내민다. 일이 줄고 사람이 떠나고 집안이 고요해지면 그 빈틈에 외로움이 앉는다. 사람들은 그 빈틈을 메우려 애쓴다. 텔레비전 소리를 크게 틀고 휴대폰을 붙잡고 무언가로 채우려 한다. 그러나 아무리 메워도 빈틈은 다시 생긴다. 빈틈은 삶의 본래 모습이기 때문이다. 외로움은 빈틈을 없애려 하지 말고 빈틈과 함께 사는 법을 배우라는 가르침이다. 외로움은 강물과 같다. 억지로 막으면 고여서 썩고 흐르게 두면 맑아진다. 외로움을 거부하면 병이 되고
흘려보내면 지혜가 된다. 사람은 강을 건너듯 외로움을 건너야 한다. 그러나 건너려 애쓰지 않아도 된다. 그 위에 잠시 앉아 물소리를 듣고 바람을 느끼면 된다. 그러면 외로움은 적이 아니라 다리가 된다. 외로움은 때로 눈물로 다가온다. 갑자기 가슴이 먹먹해지고 이유 없는 슬픔이 몰려온다. 그러나 눈물은 마음을 씻는 물이다. 눈물이 흘러간 자리에는 맑음이 남는다. 외로움이 주는 눈물은 사람을 허물지 않고 오히려 단단하게 한다. 외로움은 또 다른 이름의 자유다. 누구와도 비교하지 않고 누구의 시선에도 묶이지 않는 자리에서만 자유는 가능하다. 사람은 혼자 있어야 비로소 자기의 소리를 듣는다. 외로움 속에서 자기와 만나는 순간 자유가 시작된다. 사람들은 흔히 외로움을 관계의 부재라고 생각한다. 곁에 사람이 없으면 외롭다고 하고 많은 이가 있으면 외롭지 않다고 여긴다. 그러나 실제로는 그 반대가 되기도 한다. 많은 사람들 속에 있으면서도 더 고립을 느끼고 아무도 없는 공간에서 도리어 평안함을 얻기도 한다. 이것이 보여주는 것은 분명하다. 외로움은 상황이 아니라 마음의 작용이다. 외로움은 실체가 없다. 그것은 마음이 지어내는 그림자이다. 바람이 불면 나무 그림자가 흔들리듯 마음이 흔들리면 외로움의 그림자도 출렁인다. 그렇기에 외로움을 없애려 하기보다 외로움의 그림자를 들이우는 마음을 바라보아야 한다. 사람이 왜 외로움을 두려워하는가? 외로움은 자기와 마주하는 자리이기 때문이다. 평소에는 타인의 시선에 기대어 살아간다. 누군가가 나를 알아봐 주고 누군가가 내 말을 들어줄 때 안정을 느낀다. 그러나 홀로 남는 순간 그 모든 버팀목이 사라진다. 남은 것은 자기 자신뿐이다. 그때 많은 이는 자기와 마주하기 두려워한다. 그래서 외로움을 회피하려 한다. 그러나 도망친다고 피할 수 있는 것이 아니다. 외로움은 다시 돌아온다. 낮에는 사람들 틈에 섞여 잠시 잊을 수 있지만 밤이 되어 조용해지면 다시 찾아온다. 외로움은 마음이 짓는 것이므로 마음이 달라지지 않는 한 어디서든 마주할 수밖에 없다. 외로움은 사람에게 결핍을 알려준다. 무언가 부족하다고 느끼게 한다. 그러나 그 결핍은 반드시 채워야 할 것이 아니다. 때로는 결핍이 삶을 건강하게 만든다. 배고픔이 있어야 밥맛을 알고 목마름이 있어야 물의 가치를 안다. 외로움도 그러하다. 결핍이 있기에 관계의 소중함을 알고 홀로 있는 시간의 의미를 알게 된다. 현대 사회에서 외로움은 더 커지고 있다. 사람들은 끊임없이 연결되어 있다. 휴대전화는 늘 손에 있고 화면 속에는 수많은 사람이 있다. 그러나 그 연결은 얕고 금세 사라진다. 깊은 관계가 사라진 자리에 외로움은 더 크게 자란다. 겉으로는 연결이 가득한데 속은 비어 있다. 이것이 현대인의 외로움이다. 외로움은 또한 자기의식과 깊이 관련된다. 자신을 타인의 시선으로만 정의할 때 외로움은 커진다. 다른 이와 비교하고 끊임없이 평가받으려 하면 홀로 있을 때 무너진다. 그러나 자기 존재를 있는 그대로 받아들이면 외로움은 줄어든다. 혼자 있어도 무너지지 않는다. 이는 마치 뿌리가 깊은 나무와 같다. 바람이 불어도 뿌리가 깊으면 쓰러지지 않는다. 자기 안에 뿌리를 내린 사람은 외로움 속에서도 흔들리지 않는다. 외로움의 본질은 고립이 아니다. 그것은 하나됨을 갈망하는 마음, 일심이다. 모든 존재는 본래 하나에서 나온다. 그러나 분별심이 일어나면서 서로 나뉘었다고 여긴다. 그 분별이 깊어질수록 사람은 고립을 느낀다. 외로움은 바로 이 분별에서 비롯된다. 다시 일심으로 돌아갈 때 외로움은 사라진다. 외로움은 병이 아니다. 외로움은 인간의 근본적 조건이다. 사람은 누구나 태어나고 죽는 길을 혼자 걷는다.
그 길에서 느끼는 고요와 공허가 외로움이다. 그러나 그것이 곧 고통은 아니다. 그것은 존재가 가진 본래의 결이다. 그 결을 인정하면 외로움은 고통이 아니라 삶의 한 모습으로 받아들여진다. 외로움은 사막과 같다. 끝없이 펼쳐진 모래 언덕은 처음에는 두렵다. 그러나 그곳에서 잠시 머물며 바람을 듣고 하늘을 바라보면 새로운 깨달음이 온다. 사막은 척박하지만 동시에 고요하고 순수하다. 외로움도 그러하다. 처음에는 견디기 어렵지만 그 속에서 머물면 마음이 맑아진다. 외로움은 마음의 거울이다. 그 거울에 자신이 비친다. 평소에는 타인의 시선에 가려보지 못한 모습이 그곳에 드러난다. 그래서 외로움은 불편하다. 그러나 바로 그 불편함이 진실이다. 거울을 피하면 거울 속의 자신을 알 수 없다. 외로움도 그러하다. 피하면 진실을 보지 못한다. 직면할 때 비로소 자기 자신을 안다. 사람의 생애는 늘 변한다. 그러나 그 변화를 가만히 들여다보면 어디에서나 외로움이 그림자처럼 따라다닌다. 청년기의 외로움, 중년기의 외로움, 노년기의 외로움은 그 빛깔이 다르다. 그러나 모두 한 마음에서 비롯된다. 청년의 외로움은 경쟁에서 비롯된다. 학교와 직장에서 사람들은 서로 비교한다. 시험 점수, 취업 성적, 사회적 지위로 자신을 증명해야 한다. 겉으로는 친구도 많고 소셜미디어 속에서는 늘 연결된 듯 보이지만 속으로는 더욱 고립을 느낀다. 경쟁은 곧 분리이기 때문이다. 내가 남보다 더 앞서야 한다는 생각은 곧 내가 남과 다르다는 분별을 만든다. 그 분별이 깊어질수록 외로움도 깊어진다. 청년기의 외로움은 그래서 흔히 나는 누구인가라는 질문으로 드러난다. 관계 속에서 자신을 확인하려 하지만 정작 자기 자신을 분명히 알지 못하기에 더 허전하다. 중년의 외로움은 책임 속에서 자란다. 가정과 직장, 사회적 역할이 무거워진다. 누군가에게는 부모로, 누군가에게는 자식으로, 또 누군가에게는 동료와 이웃으로 살아가야 한다. 책임은 많지만 정작 자신의 마음을 털어놓을 곳은 점점 줄어든다. 사회적 위치가 높아질수록 솔직함을 잃는다. 남에게 약한 모습을 보이기 두려워서 마음을 닫는다. 그렇게 스스로를 가두는 사이에 외로움은 더 깊어진다. 중년은 겉으로는 가장 많은 사람과 얽혀 있는 시기 같지만 속으로는 가장 고립된 시기이기도 하다. 노년의 외로움은 상실에서 비롯된다. 은퇴로 일터를 떠나고 몸은 예전 같지 않고 벗은 하나둘 떠나간다. 세상의 속도는 여전히 빠른데 자신은 점점 느려진다. 그 차이가 벌어질수록 외로움은 무겁게 들이운다. 집안이 고요해지고 방문을 찾는 이가 드물어질 때 사람은 세상에서 잊힌 듯한 감정을 느낀다. 이 외로움은 단순한 공허가 아니라 존재 전체를 흔드는 고독으로 다가온다. 그러나 이 세 시기의 외로움은 모두 다른 이름의 스승이다. 청년에게 외로움은 너는 누구인가를 묻는 스승이다. 남과의 경쟁 속에서 진짜 자기를 찾도록 이끈다. 중년에게 외로움은 너는 어디에 서 있는가를 묻는다. 책임과 역할에 묻혀 진짜 자신을 잃지 않도록 경고한다. 노년에게 외로움은 삶의 근본은 무엇인가를 묻는다. 가진 것, 잃은 것 너머에서 삶의 본질을 보게 한다. 삶의 어느 시기에도 외로움은 결코 사라지지 않는다. 다만 그 모양이 달라질 뿐이다. 외로움을 없애려 하지 말고 그 모양의 의미를 살펴야 한다. 청년의 외로움은 길을 찾는 과정이고 중년의 외로움은 균형을 배우는 과정이며 노년의 외로움은 본질을 깨닫는 과정이다. 외로움은 이렇게 생애 전반에 걸쳐 사람을 가르친다. 그러나 사람들은 이를 알지 못하고 늘 도망치려 한다. 청년은 경쟁으로 도망치고
중년은 책임으로 도망치며 노년은 추억으로 도망친다. 그러나 어디로 도망쳐도 외로움은 다시 나타난다. 그것은 외로움이 적이 아니기 때문이다. 외로움은 늘 곁에 있어야 할 그림자다. 외로움은 또 관계를 다시 보게 한다. 청년은 경쟁에서 벗어나 진정한 벗을 만나야 한다. 중년은 책임 속에서도 자신을 지켜줄 진솔한 대화를 찾아야 한다. 노년은 잃은 관계를 애도하면서도 새로운 관계를 받아들여야 한다. 외로움은 관계의 수가 아니라 관계의 진실을 가르쳐 준다. 삶의 각 시기마다 외로움은 무게를 달리하지만 결국 모두 같은 질문을 던진다. 너는 홀로 설 수 있는가? 이 질문에 답할 수 있을 때 외로움은 더 이상 고통이 아니다. 그것은 삶을 단단하게 세우는 기둥이 된다. 외로움은 피해야 할 적이 아니다. 외로움은 함께 살아야 할 벗이다. 벗은 처음 만날 때는 낯설고 불편하다. 그러나 오래 함께하면 그 속에서 의지가 자란다. 외로움도 그러하다. 피할수록 괴물이 되지만 맞이할수록 친구가 된다. 사람들이 외로움 앞에서 가장 먼저 하는 일은 회피이다. 텔레비전을 켜고 휴대전화를 붙잡고 술자리를 찾고 바쁜 일로 시간을 메운다. 그러나 그런 방법으로는 외로움을 없앨 수 없다. 잠시 잊을 수는 있어도 고요가 찾아오면 다시 나타난다. 외로움은 물속에 던진 공과 같다. 억지로 눌러도 곧 떠오른다. 억누르지 말고 그냥 물 위에 두어야 한다. 그러면 더 이상 싸움이 되지 않는다. 외로움과 벗이 되는 첫걸음은 앉아 있음이다. 고요히 앉아 호흡을 바라보라. 숨이 들어오고 숨이 나가는 것을 지켜보라. 생각이 일어나면 붙잡지 말고 떠나가게 두라. 그러면 마음은 차츰 고요를 배운다. 외로움이 두려움에서 평온으로 바뀌는 순간이다. 외로움은 무언가를 없애는 것이 아니라 무언가를 바라보는 법을 배우게 한다. 걷는 것도 큰 도움이 된다. 길 위에 나서서 발걸음을 옮기며 바람을 느끼고 하늘을 올려다보라. 발밑에 작은 풀 한 폭이, 멀리서 들려오는 새소리, 석양에 물든 구름은 모두 외로움을 다른 빛깔로 바꾼다. 걸음마다 외로움은 동행자가 된다. 홀로 걷는 길 같지만 사실은 온 세상과 함께 걷는 길이다. 나무와 바람, 땅과 하늘이 모두 벗이 된다. 외로움은 사라지는 것이 아니라 우주와 연결되는 길로 바뀐다. 외로움은 창조의 씨앗이 되기도 한다. 글을 쓰는 사람은 홀로 앉아 외로움 속에서 이야기를 빚는다. 음악을 하는 사람은 외로움 속에서 음을 찾아낸다. 예술가의 고독은 곧 작품의 생명이 된다. 평범한 사람도 다르지 않다. 일기를 쓰고 뜨개질을 하고 나무를 깎고 그림을 그릴 때 외로움은 창조의 힘으로 변한다. 외로움은 사람을 갉아먹는 병이 아니라 무언가를 낳게 하는 산실이 된다. 외로움은 관계를 새롭게 보게 한다. 많은 사람과 함께 있어도 공허할 때가 있다. 그러나 단 한 사람과 마음을 나눌 수 있으면 외로움은 크게 줄어든다. 수백 명의 인맥보다 한 사람의 진실한 벗이 더 귀하다. 깊은 관계는 외로움을 없애는 것이 아니라 외로움을 다르게 보게 한다. 외로움 덕분에 관계의 소중함을 더 크게 느끼게 된다. 외로움이 없다면 벗의 의미도 알 수 없다. 외로움과 화해하는 또 다른 길은 자신과 화해하는 것이다. 자신을 있는 그대로 받아들이지 못하는 사람은 외로움을 견디지 못한다. 자기 안의 결핍을 인정하지 못하면 외로움은 곧 괴물이 된다. 그러나 결핍을 있는 그대로 바라보면 외로움은 더 이상 두렵지 않다. 자기 자신을 사랑하는 법을 아는 사람은 외로움과도 친구가 된다. 자기와 화해하면 외로움은 고요히 곁에 앉아 있는 벗이 된다. 외로움은 손님처럼 찾아온다. 낮에도 오고 밤에도 오고 젊을 때도 오고 늙을 때도 온다.
그러나 그때마다 손님을 내쫓으려 하지 말라. 손님이 왔으면 자리에 앉히고 차를 내어주라. 그러면 손님은 조용히 떠난다. 내쫓으면 원망이 남지만 맞이하면 평온이 남는다. 외로움도 그러하다. 따뜻하게 맞이하면 삶을 가르치고 떠난다. 화쟁은 서로 다른 것을 싸움으로 두지 않고 하나의 길로 돌려 세우는 지혜이다. 외로움은 고통이면서 동시에 지혜의 씨앗이다. 고통과 지혜가 다르지 않음을 알 때 외로움은 화해의 길을 연다. 외로움은 적이자 스승이고 괴물이자 벗이다. 이 둘이 다르지 않음을 알 때 외로움은 더 이상 두렵지 않다. 외로움은 본래 허전함이 아니라 연결의 통로이다. 외로움은 사람을 자기 자신과 연결시킨다. 외로움은 작은 공동체와 연결시키고 더 나아가 세상 전체와 연결시킨다. 그래서 외로움은 혼자가 아니라 함께임을 깨닫게 한다. 혼자 있으면서도 온 우주와 연결된다는 사실, 이것이 외로움이 주는 가장 큰 선물이다. 외로움은 삶을 단단히 세우는 기둥이 된다. 외로움 속에서 자신과 마주한 사람은 더 이상 흔들리지 않는다. 외로움 속에서 관계의 소중함을 배운 사람은 더 깊은 사랑을 나눌 수 있다. 외로움 속에서 고요를 배운 사람은 어디서든 평안을 누린다. 외로움은 고통이 아니라 축복이다. 다만 아직 깨닫지 못했을 뿐이다. 외로움은 사람을 약하게만 만드는 것이 아니다. 외로움은 마음을 단단하게 세우는 힘이 된다. 외로움은 고통 같지만 그 속에는 선물이 숨겨져 있다. 그것을 발견하는 사람만이 외로움의 참모습을 알 수 있다. 첫째, 외로움은 지혜를 키운다. 시끄러운 자리에서는 자기 마음의 소리를 들을 수 없다. 그러나 고요 속에서는 마음의 속삭임이 들린다. 외로움은 자기 안을 비추는 거울이다. 평소에는 보지 못한 내면의 불안, 욕심, 두려움이 드러난다. 그것은 불편하지만 동시에 치유의 시작이다. 스스로의 어두움을 마주할 때 빛도 함께 드러난다. 외로움은 그 빛을 보여주는 길잡이다. 둘째, 외로움은 자유를 준다. 사람은 늘 타인의 시선에 묶여 살아간다. 칭찬과 비난, 인정과 무시에 따라 마음이 흔들린다. 그러나 홀로 있을 때 외로움은 묻는다. 너는 누구의 시선도 없이 설 수 있는가? 이 물음에 답할 수 있을 때 사람은 자유로워진다. 외로움은 모든 얽힘을 풀어내고 본래의 자유를 돌려준다. 셋째, 외로움은 관계를 더 깊게 만든다. 외로움을 알지 못하는 사람은 관계의 소중함을 모른다. 그러나 외로움을 겪은 사람은 벗을 귀하게 여긴다. 짧은 대화, 따뜻한 손길, 작은 관심이 얼마나 큰 힘이 되는지 안다. 외로움은 관계를 더 진실하게 만든다. 관계의 수가 아니라 관계의 깊이를 보게 한다. 넷째, 외로움은 창조의 원천이다. 예술가의 고독이 걸작을 낳고 사색가의 고독이 사상을 낳았다. 그러나 특별한 사람이 아니어도 외로움은 창조의 불씨가 된다. 홀로 앉아 글을 쓰고 그림을 그리고 작은 물건을 만드는 동안 외로움은 새로운 생명을 불러온다. 외로움은 파괴가 아니라 창조의 힘이다. 다섯째, 외로움은 마음을 넓힌다. 외로움을 겪은 사람은 타인의 아픔을 더 깊이 이해한다. 자신이 경험한 고독 덕분에 다른 이의 고통에 귀 기울일 수 있다. 외로움은 사람을 차갑게 만들지 않고 오히려 따뜻하게 만든다. 자만이 상처 입은 자를 위로할 수 있다. 외로움은 공감의 문을 연다. 외로움은 또한 삶의 본질을 보여준다. 태어남과 죽음은 본래 홀로 겪는 길이다. 사람은 혼자 태어나고 혼자 죽는다. 그러나 그 길이 고통만은 아니다. 그것은 존재가 가진 가장 순수한 순간이다. 외로움은 그 길을 미리 보여준다. 그래서 외로움은 삶의 훈련이자 죽음의 연습이다.
외로움을 잘 다스린 사람은 죽음도 두려워하지 않는다. 외로움은 사막 같다고 했다. 그러나 사막은 단지 척박한 땅이 아니다. 사막에는 별이 가장 선명히 빛난다. 도시의 불빛이 사라진 자리에서 하늘의 별빛은 더욱 또렷하다. 외로움의 밤하늘도 그러하다. 모든 소음이 사라진 자리에 마음의 별빛이 가장 선명하게 드러난다. 그 별빛은 삶을 이끄는 길잡이가 된다. 외로움은 나무의 나이테와도 같다. 해마다 외로움이 찾아오고 그때마다 마음은 새로운 결을 만든다. 겉으로는 보이지 않지만 속에는 단단한 고리가 쌓인다. 외로움은 그 고리를 더 굵게 만들고 사람을 더 단단하게 세운다. 외로움은 강물과도 같다. 흘러가면서 마음의 먼지를 씻는다. 처음에는 차갑지만 오래 머물면 생명을 살린다. 외로움이 식고 간 자리에 남는 것은 맑음이다. 외로움은 마음의 강을 맑히는 비밀스러운 흐름이다. 외로움은 결국 사람을 삶의 중심으로 데려다 놓는다. 외로움 속에서 자신을 마주한 사람은 더 이상 흔들리지 않는다. 외로움 속에서 본질을 본 사람은 세상의 풍파에도 무너지지 않는다. 외로움은 약함이 아니라 힘이다. 외로움은 고통이 아니라 선물이다. 로움을 스승으로 삼는 사람은 흔들리지 않는다. 청년의 불안도, 중년의 무게도, 노년의 상실도 외로움 속에서 길을 찾는다. 외로움은 모든 시기의 삶을 단단히 세우는 기둥이다. 그러므로 외로움을 피하지 말라. 외로움은 언제나 다시 찾아온다. 그러나 그것은 두려운 손님이 아니다. 외로움은 삶의 문을 두드리는 스승이다. 그 문을 열면 고요와 지혜가 들어온다. 외로움은 괴물이 아니다. 외로움은 스승이다. 외로움은 짐이 아니다. 외로움은 벗이다. 외로움은 고통이 아니다. 외로움은 선물이다. 오늘 함께해 주셔서 감사합니다. 외로움은 짐이 아니라 마음을 깊게 비추는 스승입니다. 홀로 있을수록 고요가 자라고 고요 속에서 힘이 길러집니다. 오늘의 말씀이 하루를 지켜주는 작은 등불이 되기를 바랍니다. 다음 시간에도 삶을 밝히는 깊은 이야기로 찾아뵙겠습니다. 늘 평안하시기를 바랍니다. 감사합니다.